అందరికీ నమస్కారం. నేను సునీత. వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ వెక్షవ్లోగ్స్. సో ఈరోజు మా నిష్విక బర్త్డే గిఫ్ట్స్ అన్బాక్సింగ్ చేయబోతున్నాం అనమాట. ఎవరెవరు ఏమేమి ఇచ్చారో మీకు కూడా చూపిస్తాము, చూసేయండి. చూడండి, ఈ గిఫ్ట్ ఓపెన్ చేసామండి. ఏముంది? ఇది చూడండి, మా నిష్విక ఇవన్నీ ఫోటోషూట్ అప్పుడు ఏమో మంత్స్ అప్పుడు ఫోటోషూట్ చేసినా ఉన్నాయి అనమాట. అన్ని కలిపి ఇలా ఫ్రేమ్ చేసి ఇచ్చారు మా జ్యోతి వాళ్ళ అన్నయ్య వాళ్ళు. కాదు, మా ఇంటి పక్కన ఉంటాయి. సో ఇది ఫోటో ఫ్రేమ్, ఇది బాగుంది. నెక్స్ట్ గిఫ్ట్ ఇది శశి అమ్ము జడ్చల శశి చిన్న నిష్విక బార్బీ డాల్. ఇది ఒకటి బార్బీ డాల్ వచ్చింది. అన్ను అంటది అంటే అన్ను ఇది అను బార్బీ. ఇది నెక్స్ట్ గిఫ్ట్ ప్రీతి మీనాక్షి కాదు, ఇడ నువ్వు చెప్పేది చెప్పడానికి కాదే చేసావి చెప్పొద్దు. ఇది రాసుకున్నావు కదా, ఇది రాసుకున్నావా? నెక్స్ట్ నువ్వు చెప్పింది ఓపెన్ చేద్దాం. చేది చేది శ్యామక్క డాలేనా? పప్పి, చిన్న పప్పి. ఇదొకటి చిన్న పప్పి వచ్చింది. థ్యాంక్ యూ ప్రీతి దేవరాజు. థ్యాంక్ యూ ప్రీతి వాషి. థ్యాంక్ యూ ప్రీతి వాషి. చూస్తుంటే లైక్ కొట్టాలి ప్లీజ్. సంతోష్. ఇది ఒక గిఫ్ట్ అండి, ఇది చూద్దాం. ఇది కూడా ఓపెన్ చేసి డ్రెస్ చూడండి. ఇది ఒకటి మా మధ్య వాళ్ళ ఫ్రెండ్స్ ఇచ్చింది అనమాట. ఇది డ్రెస్ వచ్చిందా? డ్రెస్ అండి. ఇది వచ్చేసి ఆల్రెడీ ఓపెన్ చేసినాము. ఇది ఓపెన్ చేసి పెట్టేశారు. ఇది మీనాక్షి గుడ్. నిషిక ఇది చూడు, బొమ్మలే వస్తాయి పిల్లలు కాబట్టి. ఇది కూడా డ్రెస్, ఇంకో ఫ్యాన్సీ డ్రెస్ కానీ బాగుంది, సాఫ్ట్ గా. వేరే గుడ్ డ్రెస్. ఇది కూడా ఒక డ్రెస్. థ్యాంక్స్ నిషిక. గుడ్ థ్యాంక్స్. థ్యాంక్ యూ చెప్పు గుడ్. ఓయ్ నిషి లెట్స్ డు అన్బాక్సింగ్ ఆఫ్ దిస్. బ్యూటిఫుల్, బాగుంది డ్రెస్. అయితే ఇది కొన్నది. ఇది ఎవరు ఇచ్చారో తెలీదు, నేమ్ అయితే లేకుండే, జస్ట్ బాక్స్ లో ఉండే. ఇది కూడా డ్రెస్ సింపుల్ గా అయితే బాగుంది, కానీ నేమ్ అయితే రాసి పెట్టలేదు. ఇది మా చెల్లి ఇచ్చింది, వీళ్ళకి చెల్లి ఇచ్చింది. ఇది కూడా డ్రెస్ అండి. ఇదొకటి తీసుకోవాలా, చిన్నమ్మ తెచ్చింది. ఇది అరే దాని బండిదే లేదురా బాబా, బండి తీయక నాన్న ఉండని. అక్క దీనికి అయితే నేమ్ లేదు, ఎవరిచ్చిరో తెలీదు. ఇది ఒకటి వాళ్ళకి కూడా పేరు రాసలేదు. ప్లీజ్ దయచేసి ఇప్పటి నుంచి గిఫ్ట్ల మీద నేమ్ రాయడం రాసే ముందు ఒకసారి ఇచ్చే ముందు చెక్ చేసుకోండి. ఇదే నీ బొమ్మ బయటికి వస్తుంది. #నిష్విక
అరే తీయక రాది ఈ షోపీస్ ఫోటో ఫ్రేమ్ రాధాకృష్ణతో ఉన్న ఫోటో ఫ్రేమ్ ఉంది. ఇది దర్శ పెట్టుకోండి. నో నేమ్ ఎవరిచ్చారు? ఇంకెళ్ళే దాక్కున్నా ఆడబిడ్డ ఇచ్చింది పేరు లేదు కాబట్టి బాగుంది. మనిషిగా లత్తమ్మ ఇంకోటి కూడా ఇచ్చిన చూపిస్తాను. పద్ధతిగా పోతే నిష్విక వాళ్ళ మామ పాండు మామ తెచ్చింది. అరే అడ్డ మొత్తం బొమ్మలు వచ్చాయి కుతరా జర్రా లక్కీ ఏ మాతో పాటు టక్కీ కన్నా సరే కుతరా పిల్ల ఇదొకటి హాల్ వచ్చింది. నెక్స్ట్ ఇదొకటి ఫోటో ఫ్రేమ్ మా రిలేషన్ ఇది చూడండి. ఇదొకటి ఫ్రేమ్ వచ్చింది రాధాకృష్ణ కానీ ఇంట్లో ప్లేస్ లేదు ఇవన్నీ పెట్టుకోవడానికి. దాచి పెట్టుకోవాలి తెలిసి మా బాబాయ్ తెచ్చిన అనుకుంటా. ఇవి కూడా డ్రెస్సెస్ जर्रा मन चीज तो नाशनम करना तो वीडियो ने అంత మా నిషిక వాళ్ళ తాతయ్య అమ్మమ్మ తెచ్చిన డ్రెస్సెస్ కొన్ని బొమ్మలు డ్రెస్సెస్ అయితే ఇవి. నెక్స్ట్ జ్యువెలరీస్ వచ్చినాయి కొన్ని రింగ్ కొంచెం చైన్ నా ఫ్రెండ్ ప్రౌలిక తెచ్చిందండి. మా జ్యోతి వాళ్ళ ఫ్రెండ్ తెచ్చిందంట డ్రెస్. ఒక శారీ కూడా పెట్టింది మా జ్యోతికి. శారీ కూడా ప్రేమ అనేది డబ్బుల్లో ఉండదు, వాళ్ళు ఇచ్చే గిఫ్ట్ లో చూడండి. वीडियो में पड़ता जरा सामान లవ్ అనేది కాస్ట్ లో ఉండదు, ఇచ్చే వస్తువులో चलो అనుకోనే అమ్మమ్మ తాతయ్య మా అమ్మ వాళ్ళు పెట్టింది. ఇది వచ్చేసి నిషిక వాళ్ళ పెద్దమ్మ పెద్దనాన్న వాళ్ళు పెట్టింది. రెండు చైన్లు అయితే వచ్చినాయి. ఇది ఒక చైన్, ఇది చూపించని ఇస్తలేదు. గుడ్డ చూపి గుడ్డి ఏడుస్తుంది లేకపోతే 2 చైన్స్ అండి. ఇవన్నీ పాతవే. ఇవి కూడా వీళ్ళ మా జ్యోతి వాళ్ళ పిన్ని వాళ్ళు కొనిచ్చారంట, చిన్నమ్మ వాళ్ళు, చిన్న అమ్మమ్మ చిన్నమ్మ వాళ్ళు. ఎవరైనా మా చిన్నత్తయ్య వాళ్ళు అంటుంటారు చూడండి అప్పుడప్పుడు వీడియోలో వాళ్ళు. మేమే ఇది మా చిన్నత్తయ్య వాళ్ళ ఇయర్ రింగ్స్, బుట్ట ఇయర్ రింగ్స్ ఉన్నాయి. ఇంకొక డ్రెస్ కూడా ఉండింది. ఇది తెలియదు, నేమ్స్ లేదు కాబట్టి ఇది ఒకటి. డబ్బులు వచ్చినాయి కవర్లు అయితే పైసలు ఉన్నాయి. ఇవన్నీ డబ్బులు ఉన్నాయి. అన్ని 10 రూపాయల నోటేనండి. ఇది వచ్చేసి నిష్క వాళ్ళ చిన్న మామ, మా తమ్ముడు పెట్టినారు. మా జ్యోతి వాళ్ళ చిన్న తమ్ముడు పెట్టిండు. మా బాబాయ్, మా పెద్ద బాబాయ్ పెట్టిండు. మా జ్యోతి వాళ్ళ పెద్ద బాయ్ నిష్కకి తాతయ్య. ఇవి కూడా గిఫ్ట్. ఇవి పాత రింగ్ రెండు పాతవి, 2 కొత్తవి, ఇంకొన్ని. సాయిబాబా లాకెట్. ఇది ఒక లాకెట్ వచ్చింది. మా వదిన వాళ్ళ అమ్మ నాన్న వాళ్ళు పెట్టారు. మా అమ్మ ఇది కూడా ఒక లాకెట్ వచ్చింది.
ఆడబిడ్డ వాళ్ళు రింగు మా ఆడబిడ్డ తెలుసు కదా మీకు మొత్తం ఫ్యామిలీ ఒకసారి కూర్చొని ఇంట్రొడక్షన్ ఇదొక రింగు. ఇక్కడ మా రిలేషన్ వాళ్ళు అంటే మా పక్కన వాళ్ళు ఆయన శశి అక్క వాళ్ళు చాలా రింగ్స్ ఉన్నాయి. శ్రీతక్క వాళ్ళ అమ్మగారు పెద్దమ్మ. బాగా వచ్చినాయి మనిషి అన్ని పెడతాను. చూపి అన్ని నా ఇవన్నీ నా గోల్డ్. నిషిక దాచి పెట్టుకోమా. నిషిక గోల్డ్ అండి ఇవన్నీ. వెండి పట్టీలు. వెండి పట్టీలు మా చిన్నమ్మ వెండి పట్టీలు తీసుకొచ్చిందని. ఇది ఒక సెట్ వచ్చింది. ఇది ఫుల్ గజ్జలు ఉన్నది. అది కొంచెం తక్కువ ఉంది. ఎవరు మధ్య పిన్ని వాళ్ళు ఎవరో అనుకుంటా, తెలియదు మాకు. కానీ ఎవరో చైనర్స్ బాక్స్ ఇవి కూడా పట్టీలే. వెండి పట్టి వచ్చింది. జ్యోతక మా ఇంటి ముందు ఉండే జ్యోతక చెప్తా ఉంటా కదా క్వార్టర్స్ లో, వాళ్ళు వచ్చి తీసుకొచ్చి వాళ్ళను వెంకట స్వామి వాళ్ళు ఇద్దరు. త్రీ సెట్స్ కొత్త పట్టీలు వచ్చినాయి మనిషికి. ఇంకా ఉన్నాయి చాలా అయినా వచ్చినాయి. ఇంకా పూలు ఉన్నాయి కానీ ఇప్పుడు అన్ని కౌంట్ చేసి టైం కూడా లేదు మాకు. ఎవరెవరు ఏమి ఇచ్చారు కూడా తెలియదు. ఇప్పుడు టైం లేదు. మూవీకి వెళ్ళాలనుకుంటున్నాను కాబట్టి ఇవన్నీ తీయమండి. ఎప్పుడన్నా నేను ఎంత వచ్చినాయి మీకు వీడియోలో చెప్తా. దీని కింద నేను చెప్తా. కెమెరామెన్ మా మరిది కెమెరామెన్ మరిదితో మా పిన్ని తీసుకొచ్చి వాళ్ళు సేమ్ పెన్. ఇవన్నీ అన్ని నేమ్స్ తో ఉన్నాయి. ఇవన్నీ తర్వాత చెప్తా, మీకు కౌంట్ చేసి చెప్తా. తీసి చూపించాను నేను ఈ వీడియోలోనే. లాస్ట్ కి ఎంత వచ్చాయని కూడా చెప్తానండి. ఇప్పుడైతే లేట్ అవుతుంది. అలాంటి ఇప్పుడు అందరూ మూవీకి వెళ్ళాలనుకుంటున్నాం కాబట్టి ఇవన్నీ ఫాస్ట్ గా సర్దేసి మేము మూవీకి వెళ్తాము. అటు చూడండి, కెమెరామ్యాన్ గంగతో, కెమెరామ్యాన్ సతీష్ తో, సమీర్ తో, వదిన గుడ్డు, నిషికతో. బాయ్ బాయ్. నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ వేక్షవ్లాగ్స్. ఆమె చెప్తున్నప్పుడు పెడతా. థాంక్యూ.